އަޅުމެން ހަމަ މި ކުރިން ވެސް ފާހަގަކޮށްލި އިނގޭތޯ ޖުމްހޫރީ ދުވަހުގެ ތައްޔާރީތައް ވަރަށް ކުލަގަދަކޮށް ވަމުން އަންނަ ވާހަކަ. އަދި ހާއްސަ ގޮތެއްގަ ހަމަ ގިނަ ސަރުކާރުގެ މުއައްސަސާތަކުން މި ދުވަހާ ދިމާކޮށް ގިނަ ހަރަކާތްތަކެއް ވެސް މިވަނީ އިންތިޒާމް ކޮށްފަ. އެހެންނަމަވެސް މި ހުރިހާ ހަރަކާތްތަކުގެ ތެރޭވެސް އަބަދުވެސް އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ އެއް ހަރަކާތް މި ނޮވެމްބަރު 11 ނުވަތަ ނޮވެމްބަރު 3 ނޫނިޔާ އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލެވޭ މި މުހިއްމު ދުވަސްތަކުގަ މޯލްޑިވްސް ނެޝަނަލް ކެޑޭޓް ކޯޕްސުން ހުރިހާ ސްކޫލްތަކެއްގެ މި ބޭންޑް އަދި ކެޑޭޓް އެއްކޮށްލައިގެން މި ޖަހާ ކޮމްބައިން ޕެރޭޑްތައް. އެހެންނޫންތޯ؟ މީ އަބަދުވެސް އަޅުމެންނަށް ހަމަ އެ ހިތްހަމަޖެހުމެއް ގެނުވަދޭ އެއްކަންތައް އިނގޭތޯ. ވަރަށް ގިނަ ބައެއްގެ ހަމަ މި އިންތިޒާރުގެ ނިމުމަކަށް އަންނަ ދުވަސްކޮޅެކޭ ވެސް ހަމަ ބުނެވިދާނެ. ވަރަށް އެންމެ ތުއްތު ކުދިން ވެސް ހަމަ އެންމެ ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރާ ކަމެއް މި ޕެރޭޑް ބަލާލަން. މިހާރުވެސް ދަންތޯ ޕެރޭޑް ބަލަން؟ ޕެރޭޑް ބަލަން އަސްލު ނުދެވޭތާ ވަރަށް ދުވަސް ވެއްޖެ. އެކަމް އޭގެ ކޮންމެސް ވަރަކަށް ހަރަކާތްތެރިވެފަ ހުންނާނެ ކުރި. ކުރީގަ ހަމަ ޓީވީން ބަލަނީ މިހާރު. ދެއްތޯ؟ މިހާރު ބަލަނީ ޓީވީ. މިގޮތުން އަޅުމެން ހަމަ މާދަމާ މި ހަރަކާތްތަކުގެ ތެރޭގަ ހަވީރު ކުރިއަށް މިދާ ޕެރޭޑާ ބެހޭ މުހިއްމު މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލުމަށްޓަކާ ދެ ބޭފުޅަކު އަޅުމެންނާ އެކުގަ މިވަގުތު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި. މިގޮތުން އަޅުމެންނަށް ދިވެހިރާއްޖޭގެ ގައުމީ ކެޑޭޓް ކޯގެ ފަރާތުން އަޅުމެންނާ އެކުގަ މި މައުލޫމާތު އިތުރަށް ހިއްސާކުރުމަށް ވަޑައިގެން ތިއްބެވި އެންސީސީ މޭޖަރ ރިފާން އަލީ އަދި އެންސީސީ ކެޕްޓަން އިބްރާހިމް އިރްތިޝާމް. ދެ ބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ދެން ވަރަށް ގާތުން އަޅުގަނޑާއެކުވެސް މަސައްކަތް ކުރެވިފަ ހުރި ބޭފުޅެއް އިރްތިޝާމަކީ ވެސް އަދި ހަމަ އަނެއް ރިފާނަކީ ވެސް ހާއްސަ ގޮތެއްގަ ކޮވިޑްގެ ތެރޭގަ. އެހެންވީމަ އަނެއް ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާއޭ ދެންނެވޭނީ ޕްރޮގްރާމަށް އިނގޭތޯ. ދެން އަނެއް ސުވާލުތަކަށް ބަލާލާއިރުގަ މާދަމާ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް މިހާރު މިއޮތީ އެންމެ ފަހުގެ ތައްޔާރީތަކަށް ބަލާލި ކަމުގަ ވިޔަސް އެހެންވީމަ ތިބޭފުޅުންގެ މި ޖުމްހޫރީ ދުވަސް މި ކުލަގަދަކޮށް ފާހަގަކުރުން މިހާރު މާލެއާ ހުޅުމާލެއާ އެހެންތޯ ދެކޮޅުގެސް ބޭއްވުން ވަނީ ހަމަޖެހިފަ. ކޮންމެސް ވަރެއްގެ މި ތައާރަފެއް ތިބޭފުޅުންގެ ތައްޔާރީތަކާ ބެހޭގޮތުން އަޅުމެންނަށް ދެވިދާނެތޯ މިހާރު މިއިރު؟ އަނެއް މިހާރު ޖުމްހޫރީ ދުވަހުގެ މިފަހަރުގެ ޕެރޭޑް އޮތްގޮތުން އަޅުގަނޑުމެން މިފަހަރު މި ޖަހަނީ މާލެއާ ހުޅުމާލޭގަ އެއް ގަޑިއެއްގަ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މިފަހަރު ޤައުމީ ކެޑޭޓްގެ ފަރާތުން ނުކުންނާނެ ތިން ލަޝްކަރެއް އިނގޭތޯ. ތިން ލަޝްކަރު ނުކުންނައިރު އެއީ ގާތްގަނޑަކަށް 15 ސްކޫލް ބައިވެރިވާނެ. އެހެންވީމަ އަނެއް އެއް ލަޝްކަރު ހަރަކާތްތެރިވާނެ ހުޅުމާލޭގަ، އަނެއް ދެ ލަޝްކަރު ހަރަކާތްތެރިވާނެ މާލޭގަ އިނގޭތޯ. އެހެންވީމަ އަނެއް މި ކުރިން އަޅުގަނޑުމެން މި އޮންނަ މުނާސަބަތުގަ ވާގޮތަކީ މާލޭގެ އެއް ޕެރޭޑް ކޮށްފަ އަނެއް ޕެރޭޑް އަނެއް ޖެހިގެން އަންނަ ދުވަހު މިދަނީ ހުޅުމާލެ. އެކަމް މިފަހަރު އެއް ގަޑިއެއްގެ ދެކޮޅުގަ އަޅުގަނޑުމެން އަނެއް ގައުމީ ކެޑޭޓްގެ ފަރާތުން ޕެރޭޑެއް ބާއްވައިގެން ފުރަތަމަ ފަހަރު ކަންނޭނގެ މީ ސިމަލްޓޭނިއަސްކޮށް. ދެން އަޅުގަނޑުމެންގެ އަނެއް ސްކޫލްތައް ބެހިފަ އިންނަ ގޮތުން ވެއްޖެ މާލޭގެ މި ހަރަކާތްތެރިވާ ދެ ލަޝްކަރު ތެރެއިން އެއް ލަޝްކަރުގެ މި ހިމެނެނީ އަމީނިއްޔާ ސްކޫލް، އިސްކަންދަރު ސްކޫލް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، ކަލާފާނު ސްކޫލް އަދި ޞަލާޙުއްދީން ސްކޫލް. ދެން އިންނަ ލަޝްކަރު މި ހިމެނެނީ ދަރުމަވަންތަ، ޖަމާލްދީން ސްކޫލް، ދެން ރެހެންދި ސްކޫލް، ތާޖުއްދީން ސްކޫލް، ދެން ވިލިނގިލީގެ މުޙިއްދީން ސްކޫލް. ހުޅުމާލޭގަ ހަރަކާތްތެރިވާ ލަޝްކަރު މި ހިމެނެނީ މަޖީދިއްޔާ ސްކޫލް، ޢިމާދުއްދީން ސްކޫލް، ހިރިޔާ ސްކޫލް، ހުރަވީ ސްކޫލް އަދި ޣާޒީ ސްކޫލް. އެހެންވީމަ ހުރިހާ ސްކޫލްތަކުގެ ކޮމްބައިން ތިން ޕެރޭޑެއް މި ހަރަކާތްތެރިވަނީ. ދެން ރޫޓަށް ބަލާލާ ގޮތުން މާލޭގަ އަނެއް ފައްޓާނީ އަމީނިއްޔާ ސްކޫލުން. މާލޭން އަމީނިއްޔާ ސްކޫލުން ގޮސް އަމީރު އަޙްމަދު މަގަށް ފުރަތަމަ އުތުރަށް ގޮސް އަމީރު އަޙްމަދު މަގަށް އަޅާނީ އިނގޭތޯ. އަޅާނީ ފުރަތަމަ ސްޓޮޕަކަށް މި އިންނަނީ ހޮޓެލް ޖެން ކައިރި. ދެން ސޯސަންގެ، ދެވަނަ ސްޓޮޕަކަށް އިންނަ ސޯސަންގެ. އެއީ އާންމުކޮށް އެންމެ ކުރީގެ ޕެރޭޑު ނަމަވެސް އެންމެ ގިނަ ކުދިން ބަލަން ދާ އެއް ސްޓޮޕް. ދެން މިހާރު އޮތުން ދިވެހިބަހުގެ އެކަޑަމީ. ތިންވަނަ ސްޓޮޕަކަށް މި އިންނަނީ އަލިކިލެގެފާނު މަޖީދީ މަގު ޖަންކްޝަން. ދެން ހަތަރުވަނަ ސްޓޮޕަކަށް މި އިންނަނީ ޗާންދަނީ މަގު މަޖީދީ މަގު ޖަންކްޝަން. ދެން ފަސްވަނަ ސްޓޮޕަކަށް މި އިންނަނީ އަނެއް ސަންފްރަންޓް، އަނެއް ފަރނިޗަރ ފިހާރަ އެ ސަރަހައްދު އިނގޭތޯ. ދެން ގޮސް އެންމެ ފަހު ސްޓޮޕަކަށް މި އިންނަނީ ސުޕްރީމް ކޯޓް. އެހެން ތީމުގެ. އެހެން ގާތްގަނޑަކަށް މާލޭގަ މި އުޅެނީ ފަސް ސްޓޮޕެއް. އެހެން އެ ރޫޓް އެއީ މާލޭގެ އިންނަ ރޫޓް މޫވް ކުރާނެ ގޮތަކީ. ދެން ހުޅުމާލޭގަ ބަލާނަމަ ހުޅުމާލޭގަ މި ފަށަނީ ސިންތެޓިކް ޓްރެކުން. ފުރަތަމަ ލަޝްކަރު ނުކުންނާނީ. ލަޝްކަރު ނުކުންނާނީ ހުޅުމާލޭގަ 4 ގަޑި 15ގަ. މާލޭގަ ނުކުންނާނީ 4 ގަޑި 3 މިނެޓުގަ އިނގޭތޯ. ހުޅުމާލޭގެ ފުރަތަމަ ސްޓޮޕަކީ އަނެއް ޕޮލިސް ބިލްޑިން ކުރިމަތި ސެންޓްރަލް ޕާކް ކައިރި. އެއީ ފުރަތަމަ ސްޓޮޕް. ދެވަނަ ސްޓޮޕަކަށް މި އިންނަނީ އަމީން އެވެނިއުގެ މޭޕަލް އެ ކަންމައްޗަށް، އެއީ ދެވަނަ ސްޓޮޕް. ތިންވަނަ ސްޓޮޕަކަށް އިންނާނީ އަނެއް 100 ނަންބަރު ފްލެޓް ކައިރި، އެއީ ރެޑް ވޭވް އަނެއް ފިހާރަ އެ ސަރަހައްދު. ތިންވަނަ، ސޮރީ، ހަތަރުވަނަ ސްޓޮޕަކަށް މި އިންނަނީ މޯލްޑިވްސް އޯޓިޒަމް ސެންޓަރ. ދެން އެންމެ ފަހު ސްޓޮޕަކަށް މި އިންނަނީ ފިޔަވަތި. ދެން އަނބުރާ އަނެއްކާވެސް ވަންނާނީ ސިންތެޓިކް ޓްރެކަށް. ދެން އަޅުގަނޑުމެން ގައުމީ ކެޑޭޓް ކޯގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްގައި ހުންނާނެ މިހާރު އަޅުގަނޑުމެންގެ ޕެރޭޑް ރޫޓާ ބައިވެރިވާ ސްކޫލްތައް ފެންނާނެހެން ޝެއާވެސް ކުރެވިފަ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެވޭ ކަމަށް ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑުގެ މިދިޔަ އެންމެ ފަހުން ބޭއްވި ދެ ޕެރޭޑް ވެސް ގައުމީ ދުވަހާ މިނިވަން ދުވަސް ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން ހަމަ ޕެރޭޑް ބަލަން ނުކުތް އިނގޭތޯ. އެއީ މިވަގުތު އަޅުގަނޑުމެން ޕެރޭޑު ރޭވިފަ އޮތް ގޮތް. ދެން އޭގެ އިތުރަށް މާލޭގެ އިތުރުން އެބަ ހަމަ އަތޮޅު ތެރޭގެ ހަމަ ޖުމްހޫރީ ދުވަހުގެ މުނާސަބަތުގެ އެބަ ޕެރޭޑް ކުރޭ އިނގޭތޯ. އެގޮތުން ޅަވިޔަނި ނައިފަރުގަ ޕެރޭޑް ކުރާނެ. އޭގެ އިތުރަށް ފުވައްމުލަކު ސިޓީގެސް ޕެރޭޑެއް އެބަ، އަދި އައްޑޫ ސިޓީގެސް އެބަ ޕެރޭޑް އިނގޭތޯ. ހަމަ ހަވީރު ހަމަ އެ ގަޑީގަ. އެހެންވީމަ ގާތްގަނޑަކަށް ބުނާނެ ގައުމީ ކެޑޭޓް ކޯގެ ހަ ޕެރޭޑެއް އެއް ގަޑިއެއްގަ ރާއްޖޭގެ ކޮންކޮޅުތަކުގަ އެބަ ހަރަކާތްތެރިވާނެ. ތާރީހުގެ ތެރެއަކަށް ނޫންތޯ ތި ވަނީ އެހެންވީމަ. އެހެންވީމަ ރާއްޖޭގެ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑަށް މިހާ ހިސާބަށް އެނގިފައި ގޮތުން ވެއްޖެޔާމު، އަނެއް އެއް ވަގުތެއްގަ މި ސިމަލްޓޭނިއަސްކޮށް ނެތް އިނގޭތޯ މިގޮތަށް ޕެރޭޑްތަކެއް ބޭއްވިފައި. މީ ވަރަށް ބޮޑު ކުރިއެރުމެއް އަޅުގަނޑަށް ހަމަ އިހުސާސް ކުރެވޭ ގޮތުން ވެއްޖެޔާމު. އެހެންނޫންތޯ ދެން، އެހާ ގިނަ އަދަދެއްގެ ކުދިން ބައިވެރިވާ އެއްޗަކަށް ވީއިރު އެހެންނޫންތޯ؟ އެހާ ގިނަ އަދަދެއްގެ ކުދިންނަށް ބަލާއިރުގަ ގިނަ ސްކޫލްތަކެއް މި ބައިވެރި ވަނީ. ވަރަށް ގިނަ ކެޑޭޓުންތަކެއް މި. ކިހިނެއްތޯ ޕްރެކްޓިސްތައް ކުރިއަށް ގެންދިޔަ؟ ދެން މީގެ ތެރޭގަ ޔަގީނުން ވެސް ތިބޭނެ މުޅިން އަލަށް ޕެރޭޑުގަ ބައިވެރި ވާ ކުދިން ވެސް ހަމަ. ތި ފާހަގަކުރެއްވިހެން މި ވަރަށް ގިނަ ކުދިންތަކެއް މި ޕެރޭޑުގަ މި ބައިވެރިވަނީ. ދެން ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެން މި ޕެރޭޑުގެ ތެރެއިން މުޅިން އަލަށް ބައިވެރިވާ ކުދިންނަށް ވަރަށް ގިނަ ފުރުސަތުތަކެއް ދެވިގެން އެބަދޭ. އަޅުގަނޑުމެން ދެ މަރުހަލާއަކަށް ފަރިތަކުރުންތައް ކުރިއަށް ގެންދެވުނު. އެގޮތުން އެއް މަރުހަލާއަކީ މި ސްކޫލްތަކުން މި ވަކިން ސްކޫލްތަކުގަ ކުރިއަށް ގެންދެވުނު ފަރިތަކުރުންތަކެއް. މި ފަރިތަކުރުންތަކަށް ފަހު އަޅުގަނޑުމެން މި މަހުގެ 20 އެ ހިސާބުގަ ފުރަތަމަ ކޮމްބައިންކޮށް ފަރިތަކުރުންތައް އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދެވުނު. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންނަށް މި ކުރިއަށް ގެންދިއުމުގަ ވަރަށް ބޮޑަށް އެހީތެރިކަން ލިބިގެން ދިޔަ އެމްއެންޑީއެފް ފަރާތުން ހަމައެއާއެކީގަ ސްޕޯޓްސް މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މިހާ ބައިވަރު ކުދިން އެއްތަނެއްގަ މި ފަރިތަކުރުންތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ތަން ހަމަޖައްސާ ދެވިގެން ދިޔަ. އިނގޭތޯ؟ ދެން މީގެ އިތުރަށް އަޅުގަނޑުމެންގެ މި ޕެރޭޑުގަ ވަރަށް މުހިންމު ރޯލެއް އަދާކުރާ މި ބައެއް ބޭންޑްސްމަނުން އިނގޭތޯ؟ ވަކިން ހާއްސަކޮށް މި ސްޓޮޕްތަކުގަ ރާގު ކުޅުމަށް، މި ޕެރޭޑަށް ބޭނުންވާ މި ރާގު ތައްޔާރު ކުރުމަށް މިކަންކަން ކުރިއަށް ގެންދިއުމުގަ އަޅުގަނޑުމެންގެ އިންސްޓްރަކްޓަރުންގެ އިތުރަށް މި އަޅުގަނޑު ފާހަގަކުރަން މި ސްކޫލްތަކުގެ އިސް ބޭންޑު ދަރިވަރުންގެ ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެކީގަ ބޭންޑުތައް ތައްޔާރު ކުރުމުގަ މި ހަރަކާތްތެރިވަނީ. މި ކުދިންގެ އެ މަސައްކަތް އަޅުގަނޑުމެން ގައުމީ ކެޑެޓް ކޯ ފަރާތުން ހަމަ ފާހަގަކޮށް ޝުކުރު އަދާކުރަން. އިނގޭތޯ؟ ދެން އޭގެ އިތުރަށް މި ސްކޫލްތަކުން އަޅުގަނޑުމެން މި ފަރިތަކުރުންތަކަށް ވެދެއްވާ އެއްބާރުލުން އިނގޭތޯ؟ އެކަން ވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ވަގުތުތަކެއް މި ފަރިތަކުރުންތަކެއް އެބަ މި ކުރިއަށް ގެންދާއިރުގަ މި ހާއްސަކޮށް މާލޭގަ ތިބޭ ބެލެނިވެރިން ހުޅުމާލެއަށް އައުމާ ހަމައެއާއެކީ ހުޅުމާލެ ތިބޭ ބެލެނިވެރިން މާލެ އައުމާ. މީގެ އިތުރަށް ވިލިނގިލީ ކުދިން އަނެއްކާ މާލެ އައުމާ ގެނެސްގެން ދިއުމުގަ ބެލެނިވެރިން އެއްވެސް ވަރުބަލިކަމެއް ނެތި ކުދިން އަޅުގަނޑުމެންގެ ފަރިތަކުރުންތަކަށް ފޮނުވާދެއްވާ ކަމަށްޓަކާ މި ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހަމަ އަޅުގަނޑުމެން އެކަން ފާހަގަކޮށް ޝުކުރު އަދާކުރަން. އިނގޭތޯ؟ ދެން މި އިނގިލައްވާން ކެޑެޓް ކޯގެ ބޮޑު ބަޔަކީ، މުދައްރިބުންގެ ބޮޑު ބަޔަކީ ހަމަ ވޮލަންޓިއަރުން. އިނގޭތޯ؟ އެކުދިންގެ ވަޒީފާގެ ހުސްވަގުތުގަ މި އައިސް ކުދިން ތަމްރީނު ކުރުމަށް މި ހަރަކާތްތެރިވަނީ. އެހެންވީމަ މާދަމާގެ މި ޕެރޭޑަށް ތައްޔާރު ކުރުމުގަ އަޅުގަނޑު ދެންމެ މިދެންނެވި ހަމަ ކޮންމެ ފަރާތަކީ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ފުރިހަމަ އެއްބާރުލުމަކާ އެހީތެރިކަމެއް ދެއްވި ފަރާތްތައް. އެ ހުރިހާ ފަރާތްތަކަށް ޝުކުރު އަދާކުރަން. ދެން ގާތްގަނޑަކަށް ދަންނަވާކަށް ވާނަމަ ދެ މަހެއްހާ ދުވަހުގެ ފަރިތަކުރުމަށްފަހު އިރާދަކުރެއްވިއްޖެއްޔާ އަޅުގަނޑުމެން ވަރަށް ފުރިހަމަ ޕެރޭޑަކަށް މިހާރު މިއޮތީ ތައްޔާރުވެފަ. އާދެ، އަޅުގަނޑުމެންގެ ސުންމިދީގެ ހަމަ ތީ ހަމަ ތި ޕެރޭޑް ވީހާވެސް ކުލަގަދަކޮށް އިނގޭތޯ އެހާވެސް ފޯރި ގަދަކޮށް ހަމަ ފެށިގެން ކުރިއަށް ދިޔުން. ދެން އަޅުގަނޑުމެންނަށް ޔަގީން ކުރަން ޖެހޭ ކަމެއް ޝައްކެއް ވެސް ކަމެއް ނޫން އެކީ އެ ކެޑެޓް ކޯއަކީ، މޯލްޑިވްސް ނެޝަނަލް ކެޑެޓް ކޯއަކީ ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު އެއް ޔުނިފޯމް ބޮޑީ ޒުވާނުން އުފެއްދުމުގަ އިނގޭތޯ އެންމެ އިސް ސަފެއްގަ ހަރަކާތްތެރިވާ ހާއްސަ ގޮތެއްގަ ވަރަށް ގިނަ މި އެބަހުރި ކަންނޭނގެ ޑިސިޕްލިންތަކެއް އޭގެ ތެރޭގަ އެކުލެވިފަ ހުންނަ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢަށް ބޭނުންވާ މުހިންމުވާ ވަރަށް ގިނަ ޑިސިޕްލިންތަކެއް ތިބޭފުޅުންގެ މި ޔުނިފޯމް ބޮޑީގެ ތެރެއިން އަބަދުވެސް ޕްރީޗް ކުރަމުން މި އަންނަނީ. އެހެންކަމުން މި ހިތަށް އަރަނީ އެކަލަ ތިބޭފުޅުންގެ މި ސަފުތައް މި ރާވާލާފަ ކަމުގަ ވަނީ މި އެންމެ ގިނަ އަދަދަކަށް އެހެންނޫންތޯ މި ދަރިވަރުން ބައިވެރިވާ މި ސަފުތައް އެންމެ ގިނަ އެއް ހަރަކާތަކީ މޯލްޑިވްސް ނެޝަނަލް ކެޑެޓް ކޯސުން ހިންގާ މި ކެޑޭޓް އަދި ބޭންޑްސްމަނުން މި ތިއްބަވާ ހަމަ މި ހަރަކާތްތައް. އެހެންވީމަ މިކަން މިހެން އޮތްއިރުގަ މި ކޮބާބާ ތި މޯލްޑިވްސް ނެޝަނަލް ކެޑެޓް ކޯގެ މައިގަނޑު މަގްސަދަކީ؟ މިހާރު ތިބޭފުޅުންގެ ހުންނާނެތާ މެންޑޭޓްތަކެއް ދެއްތޯ ކުރިއަށް ނެރެފަ މި ހުންނަ، ކޮބާތޯ އެ މެންޑޭޓްތަކަކީ؟ ގައުމީ ކެޑެޓް ކޯގެ އެންމެ ބޮޑު މަގްސަދަކީ އަޅުގަނޑުމެންގެ ސަފުތަކުގެ މިތިބޭ ދަރިވަރުންނަކީ ތަމްރީނާ ތަރުބިޔަތުގެ ޒަރީއާއިން މި ދީނީ އަދި ގައުމު ދެކެ ލޯބިވާ މި ދިރިއުޅުމުގެ ހަރުދަނާ ސިފަތަކެއް ދަސްވެފައިވާ ބައެއް ގޮތުގަ ތަމްރީނު ކުރުން. އިނގޭތޯ؟ ދެން މި މަޤްޞަދު އަޅުގަނޑުމެން ހާސިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މި ކަރިކިއުލަމްތަކާ އަދި ތަމްރީނުތައް ރޭވިފަ ވަނީ މިދެންނެވި ކަންކަން ކުދިންގެ ކިބައިގަ އަށަގެންނެވުން. ހަމަ އެއާއެކީގަ އެނގިލައްވާނެ މި ގައުމަށް ދިމާވާ ބޮޑެތި ކަންކަމުގަ ވަރަށް ކުރީ ސަފެއްގަ، ވަރަށް ކުރީ ސަފުގަ ކެޑޭޓު ހަރަކާތްތެރިވަމުން އަންނަނީ. އެހެންވީމަ އެކަމަށް ވެސް އަޅުގަނޑުމެންގެ މި މަޤްޞަދު ހާސިލު ކުރުމަށްޓަކާ ކުދިން މި ތަމްރީނުގެ ތެރެއިން މި ތަރުބިޔަތު ކުރެވެމުން އަންނަނީ. މި މި ދިޔަ ބޮޑެތި ހާދިސާތަކުގަ، ކާރިސާތަކުގަ، މިސާލަކަށް ސުނާމީ ބެލި ކަމުގަ ވެސް، ކޮވިޑް ބެލި ކަމުގަ ވެސް، ކެޑޭޓުންނަކީ އެއްވެސް ވަރަކަށް މި ފަސްޖެހުމެއް ނެތި އެކަންކަމުގަ ހަރަކާތްތެރިވެވޭނެ ބައެއް ގޮތުގަ ތަމްރީނު ކުރުން. އަޅުމެންގެ މައިގަނޑު މަގްސަދަކަށް މި ދެންނެވިހެން ހަމަ ތައުލީމާ މި ތަމްރީނުގެ ޒަރީއާއިން މިކަންކަން ހާސިލްކޮށްދިނުމަށްޓަކާ އަޅުމެންގެ އެންމެ ބޮޑު މަގްސަދަކަށް ވެފަ އޮތީ. ތަމްރީންގެ ވާހަކަ ފާހަގަ ކުރައްވައިފި. ދެން ތަމްރީންތަކުގެ ވަރަށް ގިނަ ތަމްރީންތަކެއް ސްކޫލްތަކުގަ މިއުޅޭ ދަރިވަރުންނަށް ވެސް އެބަ ދެވޭ. ކޮންކަހަލަ ތަމްރީންތަކެއްތޯ މިހާތަނަށް އައިރުގަ މި އަހަރަށް މިހާތަނަށް ދެވިފަވަނީ؟ މިހާރު މިހާތަނަށް ހުރިހާ ސްކޫލްތަކުން އަނެއް ތަމްރީން ވަމުން ކުދިންގެ މިވަގުތު ބޭސިކް ކޭމްޕްތަކާ އެޑްވާންސް ކޭމްޕްތަކާ ސްކޫލްތަކުގެ ތެރެއަށް ކުރިޔަށް ގެންދަނީ. ދެން މި އަހަރަކީ ކެޑޭޓް ކޯގެ 30 ވަނަ އަހަރީ ދުވަސް ވެސް ފާހަގަކުރެވުނު އަހަރު. އެހެންމަ މި އަހަރާ ގުޅުވައިގެން އަޅުގަނޑުމެން އަނެއް ފުރަތަމަ މި ނެރުނީ ކެޑޭޓުންގެ ހޭންޑްބުކް އިނގޭތޯ. ކުރިން އަޅުގަނޑުމެން އިންނަ ކެޑޭޓް ކޯއިން ހޭންޑްބުކެއް ނެރެފަ އިންނާނެ. އޭގަ އޮންނާނެ ކުދިން އަނެއް ސްކޫލްތަކުގަ ތަމްރީންތައް ކުރިޔަށް ގެންދާނެ ގޮތާ ހުރިހާ އެންމެހާ އިންނާނެ ފޮތެއްގެ ޒަރީއާއިން ސްކޫލްތަކަށް އަޅުގަނޑުމެން ޕަބްލިޝް ކޮށްފަ. އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ 30 ވަނަ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވުނު ދިދަ ޖެހުމުގެ ރަސްމިއްޔާތެއް ބޭއްވުނު އަމީނިއްޔާ ސްކޫލްގެ. އެ ރަސްމިއްޔާތުގަ ކެޑޭޓް ކޯގެ އާ ގަވާއިދު، ކެޑޭޓް ކޯގެ ޑެޕިއުޓީ ސުޕްރީމް ކޮމާންޑަރ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން އަނެއް ލޯންޗް ކޮށްދެއްވި އިނގޭތޯ. ދެން އެ ހަރަކާތަށްފަހު ދެން މިހާރު އަޅުގަނޑުމެން މި ޕެރޭޑް، މި މިނިވަން ދުވަހުގެ ޕެރޭޑަށްފަހު ދެން ގައުމީ ދުވަހުގެ ޕެރޭޑް ވެސް އަޅުގަނޑުމެން ޖެހި. ދެން މިފަހަރު ޖުމްހޫރީ ދުވަސް ނިމާ ދެން ބޮޑު އިވެންޓަކަށް އަޅުގަނޑުމެން މިއޮތީ ގައުމީ ކޭމްޕް، ނެޝަނަލް ކޭމްޕް އިނގޭތޯ. ޑިސެމްބަރުގެ 27 ވަނަ ދުވަހު ފަށާނެ ނެޝަނަލް ކޭމްޕް ގިރިފުށި ސެންޓަރުން. ހަމަ އެ ދުވަސްކޮޅު ރާއްޖޭން ބޭރުން ކޭމްޕުގަ ބައިވެރިވާ ފޮރިން ކެޑޭޓުން ވެސް އަންނާނެ އިންޓަރނޭޝަނަލް ކެޑޭޓް އެކްސްޗޭންޖް ޕްރޮގްރާމްގެ ދަށުން. ދެން އެއީ އަޅުގަނޑުމެންނަށް މިވަގުތު އިން ގޮތުން އަޅުގަނޑުމެން އަނެއް އާއްމުކޮށް ރާއްޖެ މި އަންނަނީ އިންޑިއާ ކެޑޭޓުން، އިންޑިއާ، ބަންގްލަދޭޝް، ސްރީލަންކާ، ނޭޕާލް މިވަގުތު ރާއްޖެ ހަރަކާތް އަނެއް ބައިވެރިވާނެ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް ރާއްޖޭގެ ކެޑޭޓުން ހަމަ މިހާރު ބޭރު ގައުމުތަކުގެ އޮންނަ ކޭމްޕްތަކުގަ ވެސް ބައިވެރި ހަމަ ހަތަރު ގައުމަށް ވިޒިޓް ކޮށްފަ ހަމަ އެ އޮންނަ ކޭމްޕްތަކުގަ ބައިވެރިވަމުން ދޭ އިނގޭތޯ. ވަރަށް ގިނަ ކަންތައްތަކެއް މިހާރުވެސް އިންތިޒާމް ކުރެވި، ހާސިލްވެސް ކުރެވި މިވަނީ ދެއްތޯ. އަޅުގަނޑު ހަނދާން ދުރެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުވެސް ހަމަ މަޖީދިއްޔާ ސްކޫލްގެ ފަހުރުވެރި ބޭންޑްސްމަން އަޅުގަނޑަކީ ހަމަ. އެހެންވީމަ އަދި މިހާރުވެސް އޭރުވެސް މިހާރުވެސް ހަމަ ބޭންޑަށް މި އޮންނަ ހަމަ އެ ހިތްޖެހުން އަބަދުވެސް އެބަ އޮވޭ އިނގޭތޯ. ދެން ތި ފާހަގަކުރެއްވި ގޮތުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑަށް ހީވަނީ މި އަހަރު ވެގެންދާނެ ކަންނޭނގެ އެންމެ ގިނަ ޕެރޭޑްތަކެއް ވެސް އަނެއް ބޭއްވި އަދި ހަމައެއާ އެކު އެކީގަ އަނެއް މި ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެކަން އަޅުގަނޑުމެން އަބަދު އަޑުއިވޭ އެއްޗެއް މި ގިރިފުށި ޓްރޭނިންއަކީ. އެހެން ނޫންތޯ؟ ހާއްސަ ގޮތެއްގަ ބޭންޑް އަދި ކެޑޭޓް ކޯ އެއްކޮށްލައިގެން މި ކުރިއަށް މިދާ ގިރިފުށި ޓްރޭނިންއަށް އެކްސްޗޭންޖް ޕްރޮގްރާމްގެ ވާހަކަ. މި އަޅުގަނޑަށް ހީވަނީ މި އަހަރު މިދާ ގޮތުން ވެގެންޖެ ކަމުގަ ވަނީވިއްޔާ މި 30 އަހަރު ތެރޭގަ ތިބޭފުޅުންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ހާސިލް ކުރެވިފަ ހުންނާނެ ކަންނޭނގެ. ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން ވެސް ލިބިގެން ކަންނޭނގެ މިހާ ހިސާބަށް ތިބޭފުޅުން ހަމަ އައުމުގަ ހަމަ ވަރަށް ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތައް ހުންނާނެ ކަންނޭނގެ ދީފަ. ކިހިނެއްތޯ ތިބޭފުޅުން ސިފަކުރައްވަނީ ސްކޫލްތަކު، ހާއްސަ ގޮތެއްގަ ސްކޫލްތައް އެހެން ނޫންތޯ؟ ސްކޫލްތަކުގެ އެހީތަކާ އަދި އެހެނިހެން ފަރާތްތަކުގެ އެހީތެރިކަން ތިބޭފުޅުން މި ނެޝަނަލް ކެޑޭޓް ކޯ މިހާ ހިސާބަށް އައުމުގަ؟ ހިތުން ތި ދެންނެވިހެން މިދިޔަ 30 އަހަރު ތެރޭގަ މި ހިސާބަށް އައުމުގަ މި ވަރަށް ގިނަ ފަރާތްތަކުގެ މި އެހީތެރިކަމާ އެކީގަ މި އިނގޭތޯ. ދެން ކެޑޭޓް ކޯ މި ބިނާވެގެން މި އިންނަނީ ސްކޫލްތަކުގެ މައްޗަށް. މި ގައުމީ ކެޑޭޓް ކޯއަކީ ސްކޫލްތަކުގެ ކެޑޭޓް ހަރަކާތް ދިރުވާ ހިންގުމަށްޓަކާ މި އުފެދިފައިވާ ހަރަކާތް. އަޅުމެންގެ މިކަން ކުރިއަށް ގެންދިއުމުގަ ހަމަ އެންމެ ބޮޑު އެހީތެރިކަމެއް ލިބޭ އެއްފަރާތަކީ ސްކޫލްތަކުގެ ވެރިންނާ އަދި ޓީޗަރުން އިނގޭތޯ. ދެން ހަމަ އެއާއެކީގަ އަޅުމެންގެ ބެލެނިވެރި ފަރާތް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން މި ހަރަކާތް ކުރިއަށް ގެންދިއުމަށް ހަމަ ވަރަށް ފުރިހަމަ އެއްބާރުލުމެއް އަޅުމެން ލިބިގެންދޭ އިނގޭތޯ. ދެން އޭގެ އިތުރުން އަޅުމެންގެ މި ތަމްރީނުގެ ބޮޑުބައެއް މި ކުރިއަށް ގެންދިއުމުގަ އަދި މި ހަރަކާތުގެ ހަމަ މި ވަރަށް ގިނަ ކަންކަން މި މަގުފަހިވެގެން މިދަނީ މިނިސްޓްރީ އޮފް ޑިފެންސް، އޭގެ އިތުރަށް އެމްއެންޑީއެފްގެ ވަރަށް ފުރިހަމަ އެއްބާރުލުމަކާ އެހީތެރިކަމަކާ އެކީ އިނގޭތޯ. މި ހަމަ އެހެންކަމުން އެފަރާތަށް ވެސް ހަމަ ޝުކުރު އަދާކުރަން އިނގޭތޯ. ދެން މި އިނގިލައްވާން ވަރަށް ގިނަ ކުދިން މި ހަރަކާތްތެރިވާއިރު ބެލެނިވެރިންގެ އެއްބާރުލުމާ ނުލާ މިކަމަށް އަޅުގަނޑަކަށް ކުރިއަކަށް ނުގެންދެވޭނެ. އަނެއް ބެލެނިވެރިންގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންގެ މި ހަރަކާތް މި ހިސާބަށް އައުމުގަ ހަމަ ވަރަށް ފުރިހަމަ އެއްބާރުލުމެއް އެބަ ލިބޭ އިނގޭތޯ. އެކަން ވެސް އަޅުގަނޑު ފާހަގަކުރަން. ދެން ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް މި ހާއްސަކޮށް ކުދިން ތަމްރީނު ކުރުމުގަ އަޅުގަނޑުމެންގެ މި ހަރަކާތްތެރިވަނީ ހިލޭ ސާބަހަށް މަސައްކަތް ކުރާ މުދައްރިބު އިނގޭތޯ. މި އެމީހުން އެބޭކަލުންގެ އިޚްލާޞްތެރި މި ޚިދުމަތް ނެތްނަމަ މި ހަރަކާތް މިހެން ގެންދިއުމަކީ ވަރަށް ދަތި ކަމަކަށް ވާނެ އިނގޭތޯ. ދެން މި ފުރުސަތުގަ މިހާރުގެ މުދައްރިބުންނަށް މީގެ ކުރިން އަޅުމެންނާ ހަމަޔަށް މި ހަރަކާތް މިހާ ފުރިހަމަކޮށް ގެނެސްދެވުމުގަ މަސައްކަތް ކުރެއްވި މުދައްރިބުންގެ މި އަގު ވަޒަންކޮށް ހަމަ ޝުކުރު އަދާކުރަން އިނގޭތޯ. ދެން އަޅުގަނޑު މިހެން ވަކިވަކި ނުދެންނެވި ކަމުގަ ވިޔަސް މި ހިސާބަށް ކެޑޭޓް ހަރަކާތް ގެނެވުމުގަ ހަމަ ހިދުމަތް ކުރެއްވި ކޮންމެ ފަރާތެއްގެ އަގު އަޅުގަނޑުމެން ހަމަ އެ ހިތުން ފާހަގަކޮށް ހަމަ އެ ހުރިހާ ފަރާތްތަކަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. 30 އަހަރު މީ ހަމަ ވަރަށް ދިގު މުއްދަތެއް ހަމަ ގައިމުވެސް. 30 އަހަރު ވަރަށް ގިނަ ކަންކަން ކުރެވިފަ ހުންނާނެ. ދެން އޭރާ މިހާރާ އަޅާ ބަލާއިރުގަ ބައިވެރިވުން ކިހިނެއްތޯ؟ ސްކޫލްތަކުގަ ބައިވެރިވުން، ދުވަސްކޮޅެއް ފެނުނު ކަންނޭނގެ ތަންކޮޅެއް މަދު ކެޑޭޓުންތަކެއް ސްކޫލްތަކުން ވެސް ހަރަކާތްތެރިވީތަން. އެހެންނަމަވެސް މިހާރު ތަންކޮޅެއް އަދަދުތައް ވެސް ހަމަ ގިނަކޮށް މި ފެންނަނީ. ކިހިނެއްތޯ އޭރާ މިހާރާ އަޅާ ބަލާއިރުގަ މި ބައިވެރިވުން މި ހަރަކާތްތަކުގަ؟ މި އެންމެ ކުރީގަ ދެން މި ވަރަށް ފޯރިއާއެކީގަ ހަމަ ކުރިއަށް ގޮސް އަޅުގަނޑަށް ކިރިޔާސް މި މަޑުޖެހުމެއް މި އައީ. ދެން ހަމަ މި ހުރިހާ ހަރަކާތަކަށް ވެސް ކުރިމަތިވި ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ކޮވިޑްގަ މިއާ މެދުކެނޑުމެއް އިނގޭތޯ. ކޮވިޑްގެ މެދުކެނޑުމަށްފަހު އަނެއްކާވެސް ހަމަ ވަރަށް ރަނގަޅަށް މި ހިނގާގެން ހަމަ ހުރިހާ ހަރަކާތެއް ކުރިއަށް ދޭ އިނގޭތޯ. ދެން އެންމެ ފުރަތަމަ ފެށުނުއިރުގަ އުފެދިފަ ހުރި ސްކޫލްތަކާ މިހާރު އެ އަދަދު މި ވަރަށް ބޮޑުތަނުން އިތުރުވެއްޖެ. ވަކިން ހާއްސަކޮށް އަތޮޅުތެރޭގަ އަޅުގަނޑުމެންނަށް މި ހަރަކާތް ފުޅާ ކުރެވިގެން ހިނގައްޖެ އިނގޭތޯ. މި ދެ ސްކޫލްތަކުގެ އާބާދީއަށް މިކަން ވަރަށް ބޮޑަށް އެބަ ބަރޯސާވޭ. އެހެންވީމަ އެ ސްކޫލްތަކުގެ އާބާދީ ނިސްބަތުން އަދިވެސް ހަމަ މި ހަރަކާތަށް ކުދިން އިތުރުވަމުން އަންނަނީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ވެސް އެބަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އިތުރަށް ކުދިން މި ހަރަކާތާ މެދު ޝައުވެރިކަން އުފެއްދުމަށްޓަކާ އަޅުގަނޑުމެންގެ މި ކަރިކިއުލަމް އަދި ތަމްރީނުތަކަށް ވެސް ބަދަލުތަކެއް ގެނެސް ކުރިއަށް ގެންދަން. މިގޮތުން ހަމަ އެ ފާހަގަކުރެއްވީ މި އަހަރުގެ މި 30 އަހަރު، އަހަރީ ދުވަހާ ގުޅިގެން އަޅުގަނޑުމެން މި ނެރުނު ހޭންޑްބުކްގަވެސް މި އެކަން ވަރަށް ރަނގަޅަށް މި ތިރިކުރެވިފައި އޮތީ. އަލަށް ކުދިން އަލަށް މި ހަރަކާތަށް ޝައުގުވެރިކަން އުފެއްދުމަށްޓަކާ ތަމްރީނުތައް ވެސް ހަމަ އެގޮތަށް ބައްޓަން ކުރެވެން ކުރިއަށް ގެންދިއުމަށް. އަދި ހަމަ އަޅުން ފާހަގަ ކޮށްލާނަން މިހާރު މި އަޅުންމެން ސްކޫލުގަ އުޅުނު އިރުގަ އަންހެން ކުދިންނާ ފިރިހެން ކުދިންނާ ތަފާތު ކުރުންތަކެއް ހުރޭ. ދެން ކެޑޭޓްގެ ހަރަކާތްތަކުގަ ބައިވެރިވުމުގަ ވެސް އަންހެން ކުދިންނަށް ތަންކޮޅެއް މަދުހެން އަޅުންނަށް ހީވަނީ. އޭރުގަ ހަމަ ޔަގީނުން ވެސް މަދު އޭރުގަ އޭރަށް ބަލާއިރުގަ. އެހެންނަމަވެސް މިހާރުގަ ކިހިނެއްތޯ މިކަން ތަފާތު ކުރުންތައް ކިހިނެއްތޯ މި އަންނަނީ؟ އަނެއް ނިސްބަތުން އަސްލު މިހާރު ކެޑޭޓް ހަރަކާތަށް ބަލާފިޔާ ހަމަ ދާދި އެއްވަރު. އަނެއް ބަލަން އަޅުގަނޑަށް ހީވަނީ އަންހެން ކުދިން ގިނަ ކަންނޭނގެ ފިރިހެން ކުދިންނަށް ވުރެ ނިސްބަތުން މިހާރު މުޅި ރާއްޖޭގެ ކެޑޭޓުން ތިބި އަދަދަށް ބަލާ ގާތްގަނޑަކަށް 47 ސްކޫލެއް ކަންނޭނގެ މިހާރު އަޅުގަނޑުމެން ކެޑޭޓް ހަރަކާތް އަނެއް ކުރިއަށް ގެންދަން އެބަ. އިނގޭތޯ މި އަހަރު ވެސް އިތުރު ތިން ސްކޫލެއް، އަލަށް ތިން ސްކޫލެއް އިފްތިތާޙު ކުރެވިއްޖެ އަޅުގަނޑު ދޮގު ނޫނީ ކަމަށް ވަންޏާ. އިނގޭތޯ؟ އެހެންވީމަ، ކެޑޭޓް ހަރަކާތް ހަމަ ވަރަށް ބޮޑަށް އެބަ ދޭ އަތޮޅު ތެރޭގަ މިހާރު ކުރިއަރަމުން. އަނެއް ކުރިން ހަމަ އެއްކަލަ މާލޭގެ ނުވަތަ ބޮޑެތި މީހުން ސިޓީތަކުގެ އެކަނި ކެޑޭޓަކަށް މިހާރު ކުދި ކުދި ރަށްރަށުގަ ސްކޫލްތަކުން ހަމަ އިސްނަގައިގެން އެބަ ރިކުއެސްޓް ކުރޭ ކެޑޭޓް ހަރަކާތް ކުރިއަށް ގެންދަން ރަށްރަށުގަ. ނެތަ އަދި ބޭންޑު ނެތަސް ކެޑޭޓުން ރަށްރަށުގަ ތިބެން ވަރަށް ބޮޑަށް ބޭނުންވޭ. ބޭންޑާ ނުލާވެސް އެބަ ކުދި ކުދި ޕެރޭޑު ޖަހާލާ ހަމަ ސްކޫލް، އަނެއް ސްކޫލް ލެވެލްގެ ހަރަކާތްތައް ތިފާ ކުރެވެން ދެއްތޯ؟ އާދެ. އެހެންވީމަ ކެޑޭޓް ހަރަކާތް ދުރު ހަމަ އަންހެން ފިރިހެން ވެސް މިހާރު ހަމަ ދާދި ހަމަ އެއްވަރަކަށް މަސައްކަތް ކުރަމުން ދަނީ ކެޑޭޓުން މި ތެރޭ. އިނގޭތޯ؟ ދެން އަޅުމެންގެ މި ފަހަރުގެ ޕެރޭޑުން ވެސް ވަރަށް ރަނގަޅަށް އެކަން ފެނިގެންދާނެ. މި ޕެރޭޑް ކޮމާންޑަރުން ފެށިގެން ޕްލެޓޫން ކޮމާންޑަރުން ދިދާގަ އަދި އެހެން ބޮޑެތި ހަމަ މަގާމް، އަނެއް ލީޑަރުން ގޮތުގަ އަންހެން ކުދިން ފެނިގެން ދާނެ ހަމަ މި ޕެރޭޑުގަ ވެސް އިނގޭތޯ. މި ވަކިން ހާއްސަކޮށް މި ދެންނެވި ޕެރޭޑް ކޮމާންޑަރުން ގޮތުގަ ވެސް ހަރަކާތްތެރިވަމުން ދާނެ އަންހެން ކުދިން. ދެން އަނެއް އަޅުގަނޑު ހަމަ އެކަ ގަބޫލު ކުރާހެން އޮތީ މި ހަމަހަމަ ފުރުސަތުތަކެއް އަބަދުވެސް އޮންނާނެ. ދެން ސްކޫލްތައް ވީމަ ވާގޮތަކީ ބޮޑަށް އިންނަނީ އިންޓްރެސްޓަކަށް ކަންނޭނގެ ބޮޑަށް ގޮއްސަ ކުދި ދަރިވަރުންގެ. ދެން ހާއްސަ ގޮތެއްގަ މި ޑިސިޕްލިން ބޮޑީއަކަށް ވެފަ ޔުނިފޯމް ބޮޑީސްތަކު ތެރޭ ވަރަށް ޑިސިޕްލިން އެއް ބޮޑީ އެހެންނުތޯ ބޭންޑް އަދި ކެޑޭޓް. އަޅުގަނޑު ހަމަ ގައިމުވެސް އިނގޭ އެއްޗަކީ އަޅުމެން ބޭންޑްގަ އުޅުން އިރުގަ އަޅުމެންގެ އެކަޑަމިކް ރިޒަލްޓްސް ދަށްވެއްޖިޔާމުވެސް އޭގެ އެބަ އާދެ އަޅުމެންނަށް އެކްޝަން، ހަމަ ސީދާ ބޭންޑް ރޫމުން އަންނަ އެކްޝަންސްތައް އެބަހުރޭ. އަޅުމެންގެ އަނެއް ބޭންޑްގެ ސީނިއާކޮށް ތިއްބަވާ ބޭފުޅުން އެބަހުރޭ އެކްސްޓްރާ ކްލާސްތައް ބާއްވާފަ ބޭންޑް ރޫމް ތެރޭގަ ކިޔެވުން އިތުރަށް ރަނގަޅު ކުރުމަށްޓަކައި އެކަޑަމިކް ޕަރފޯމަންސަސް. ދެން މިކަހަލަ ކަންކަން ވެސް އެބަހުއްޓޭ ހިނގާފަ. އެހެންވީމަ އަނެއް އަޅުގަނޑު ގަބޫލު ކުރާހެން އޮތީ މީ ހަމަ ވަރަށް މުހިއްމު އެއް ޔުނިފޯމް ބޮޑީކަން އިނގޭތޯ އަޅުމެންގެ ދަރިވަރުންނަށް އޮންނަން ޖެހޭ. އަދި މިހާރު ވުރެ ތިބޭފުޅުންގެ ހަރަކާތްތައް ވެސް އިތުރަށް ފުޅާ ކުރަން ޖެހޭ. ނިންމާލުމުގެ ކުރިއަށް ކޮންމެސް ވަރަކަށް އަދިވެސް އެއްފަހަރު އަޅުމެންގެ މި ރޫޓް މާޗާ ބެހޭ، މި ފެށޭ ގަޑިތަކާ އެހެންނުތޯ މި ތަކުރާރު ކޮށްލާފަ ކަންނޭނގެ ނިންމާލަން ވާނީ އެހެންނުތޯ. މިހާރު މާލޭގަ ފަށާ ރޫޓް މާޗް ފަށާނީ 16 ގަޑި 0 މިނެޓް، 4 ގަޑި 0 މިނެޓް އިނގޭތޯ. ދެން ހަމަ ކުރިން ދެންނެވި އަމީނިއްޔާ ސްކޫލުން ފަށާނީ، ނިންމާ ގޮތަށް އިންނަނީ އަމީނިއްޔާ ސްކޫލަށް. ދެން ހުޅުމާލޭގެ ސިންތެޓިކް ޓްރެކުން ފަށާނީ 16 ގަޑި 15ގަ. އެ ހުޅުމާލޭގެ މި އިންނަނީ އެމްއެލް ޕެރޭޑެއް، މާލޭގެ ދެ ޕެރޭޑް ކުރިއަށް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ޕެރޭޑުތައް ކުރިއަށް ދާއިރު އިނގޭތޯ ހުޅުމާލެއާ މާލޭގަ ހަރަކާތްތެރި ޕެރޭޑު ކުރިއަށް ދާއިރު އަޅުގަނޑުމެން އިތުރު އަދި ބައެއް ފަރާތްތައް އެބަ އެހީތެރިވޭ. އޭގެ ތެރޭގަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަޅުގަނޑުމެންނަށް ހަމަ ޕެރޭޑް ކުރަމުންދާއިރު މަގުތަކުގެ ކްލިއަރެންސާ މި ރޫޓް ކްލިއަރ ކުރުމުގަ ވަރަށް ބޮޑަށް ހަރަކާތްތެރިވާނެ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ލަޝްކަރުތަކުގެ މެޑިކަލް ކަންތައްތައް ބެލެހެއްޓުމުގަ މޯލްޑިވްސް ރެޑް ކްރެސެންޓް ހަމަ އަޅުގަނޑު ފަރިތަކުރުންތަކުގެ ހަމަ ނުކުންނަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ވެދޭ ކޮންމެ ޕެރޭޑްގެ ހަމަ އެފަރާތަށް ވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އޭގެ އިތުރަށް އަނެއް މާލެ ސިޓީ ކައުންސިލާ ހުޅުމާލެ ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން އިނގޭތޯ، އެޗްޑީސީން އަޅުގަނޑުމެންނަށް ދެއްވާ އެއްބާރުލުން ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އެގޮތުން ޕެރޭޑަށް އަޅުގަނޑުމެން ހަމަ މި ތައްޔާރުވަމުން ދިޔުމާއެކު ޕެރޭޑު ރޫޓު ފައިނަލް ކުރުމުގެ އެބޭފުޅުންގެ އެހީތެރިކަން ވެސް ވަރަށް ބޮޑަށް ލިބިގެން ދިޔަ. އިނގޭތޯ؟ އާދެ. ދެން ނެޝަނަލް ކެޑޭޓް ކޯ ގުޅުމަށްޓަކާ ކޮބާތޯ ދެއްވާނެ އެންމެ ބޮޑު އަނެއް އެޑްވައިސަކީ ތިބޭފުޅުން އަނެއް މި ސްޓޫޑެންޓްސުންނަށް ހާއްސަ ގޮތެއްގަ؟ އަދި ނިންމުމަށް ފަހުގަ ތިބޭފުޅުންނާ އެކުގަ ހަރަކާތްތެރިވާ މިދެންނެވި މި ހަރަކާތް އިތުރަށް ފުޅާ ކުރުމަށްޓަކާ. މި އަބަދުވެސް ހަމަ ފާހަގަކުރާ ކަމެއް އިނގޭތޯ. ﷲގެ ރަޙްމަތްފުޅުން ރާއްޖޭގަ ހަމަ ތައުލީމްގެ ރޮނގުން ކުރިއަށްދާން ހަމަ ވަރަށް ފަހި ފުރުސަތުތަކެއް އިނގޭތޯ. ދެން މި ތައުލީމްގެ އިތުރަށް މި ވަރަށް މުހިއްމު ކަމެއް ކުއްޖެއް ގައިގަ އަށަގަންނުވަން ޖެހޭ މި ދިރިއުޅުމަށް ރަނގަޅު ހުނަރުތަކެއް އަށަގަނެވިފަ ހުރުން އިނގޭތޯ. އަޅުމެން މި ދެންނެވި ގޮތަށް ކެޑޭޓް ކޯ މަޤްޞަދަކީ މި ބައި ކުދިންނަށް އަށަގެންނުވުން. އަޅުމެންގެ މި ތަމްރީނު ތެރެއިން މި ނިކުންނަ ދަރިވަރުންނަކީ އިނގޭތޯ މުޖުތަމަޢުގަވެސް މިދަންނަވާ ހަރުދަނާ އުސޫލުގެ މަތީގަ ދެމިތިބޭ ބައެއް ގޮތުގަ ބައްޓަން ކުރުން. އެހެންމަ މި ހަރަކާތުގެ ތެރެއިން އަޅުމެން އެ ދޮރު ވަރަށް ބޮޑަށް މި އެބަ ހުޅުވާދެން. އަދި އެ ހުނަރުތައް އެބަ ދަސްކޮށްދެން. އެހެންމަ މި އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް ހަމަ މި ސްކޫލް ދައުރު ނިކުމެ ތައުލީމް ހާސިލް ކުރަމުންދާ ދަރިވަރުންނަކީ މިފަދަ ހަރަކާތެއްގެ ތެރޭގަ ބައިވެރިވެގެން ނިކުންނަ ދަރިވަރުންގެ ގޮތުގަ ވެގެން ދިޔުން. އިނގޭތޯ؟ އާދެ. އަހަރު މިހާރު ހަމަ ތައްޔާރު މި ޕެރޭޑް ބަލަން ދާން. ޔާގި. ޕެރޭޑްގަ ބައިވެރިވާކަށް ނެތްތަ؟ ބައިވެރިވުން އެބައޮތް ކަންނޭނގެ ވަރަށް އަވަހަށް. އެކަމު ތަންކޮޅެއް އަދި އެބައޮތް ދެތިން ހަތަރު ފަސް އަހަރެއް ވަރު ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މިކަމުގެ. އެހެންނަމަވެސް 5 އަހަރު. އަދި މަޖީދިއްޔާ ސްކޫލަށް އެހެންނުތަ 100 އަހަރު ފުރޭ މުނާސަބާގަ ޕެރޭޑްގެ އިރާދަކުރެއްވިއްޔާ ފެނިދާނެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު މިވަގުތު ހަމަ ބޭނުންވަނީ މި ދެބޭފުޅުންނަށް ހަމަ އެބޭފުޅުންގެ ޓީމަށް ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑު ބޭނުންވޭ އިނގޭތޯ ޝުކުރު އަދާކުރަން. އަޅުމެންގެ މި ވަރަށް ފޯރިގަދަ ހަވީރަކަށްވެ ޕެރޭޑެއް އޮންނަ ދުވަހެއް ކަމުގަ ވަނީ. މިހާރު އާއިލީ ހަވީރަކަށް ބަދަލުވެގެން އެބަދޭ. ޕެރޭޑް ބަލާ ނިންމާލާފަ ކައިރި ތަނަކަށް ކާން ގޮސްލާ ނޫނީ ޕާކަށް ވަދެލާ. އެހެންމަ ތިބޭފުޅުންގެ މި ހަރަކާތުން ހުސްއެކަނި އަނެއް މި ދައްކުވާދެނީކީ ގައުމީ އެއްބައިވަންތަކަން ނޫނީ ކުދިންގެ ފަރާތުން މި ފެންނަ ހެވިކަމުގެ މި ސަފުތައް އެތުރިގެން ދާ މަންޒަރު އެކަންޏެއް ނޫން. އޭގެ ސަބަބުން ހަމަ އާއިލީ ގުޅުން ވެސް އިތުރަށް ބަދަހިވެގެން ދާތަން އަޅުމެން އެބަ ފެނޭ މި ކަހަލަ ކޮންމެ ހަވީރެއްގަ. އަޅުމެންގެ އުއްމީދަކީ ތިބޭފުޅުންގެ ޕެރޭޑް ހަމަ ވަރަށް ކާމިޔާބުކަމާއެކުގަ ފަށާ ނިމިގެން ދިޔުން. އަދި ހަމައެއާއެކު ކުރިއަށް ހުރި ހަރަކާތްތަކަށް ތިބޭފުޅުންނަށް ހަމަ އަޅުމެން ވަރަށް ބޮޑަށް ހަމަ މި އެދެން އިނގޭތޯ ސަކްސެސްއަށް ކުރިއަށް އޮތް ތަނުގަ ހާއްސަކޮށް މި ދާއިރާގެ ތެރެއިން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަސް ވަޑައިގެން ތި ދެއްވި ވަގުތުކޮޅަށް އަޅުމެންނަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް.